버트라인에 자동차가 사고가 났을 때 순정품이 아닌 OEM 인증부품을 써야 되는 그런 이슈가 지금 있습니다. 그러니까 OEM 제품이라고도 하고 많은 애프터라는 제품도 있고 에코 인증부품이라는 것도 있는데 이런 건 나중에 설명을 드릴 건데 그런 순정품이 아닌 대체품으로 사용을 하라. 그게 목적입니다. 그리고 그 부품은 순정품보다 가격이 조그만 거는 10% 20% 사이에서 많은 거는 절반 이상 가격이 싸니까 확실히 보험료가 수리 비용이 작게 나오겠죠. 대물보험 처리가 문제인 거야. 솔직히 내가 피해자로 상대방이 내 차를 박아가지고 했는데 누가 에코 제품 쓰고 싶지? 다 순정품 쓰고 싶지. 그렇죠. 그 댓글에서 본 거 있었는데 이제 이런 거예요. 내가 행이 샤넬백이 있는데 그 샤넬백을 내가 어떻게 해송을 했어. 근데 그럼 내가 짭을 잡아주겠단 말이야. 아, 그렇지. 댓글에서 있더라고. 짭을 잡아주겠다.